J.O.P.T부터 한번 해보도록 하겠습니다. 오케이, 봄, 봄, 렛츠 굿! 키노! 키노! 이상한 나라의 엘리스요! 솜사탕! 미운! 오리새끼! 비밀의... 방... 수만이요? 비밀의 수만이요? 비밀의 수만이요? 아이씨 비밀의 수만이요? 야, 비밀의 수만이요? 나도 비밀의 수만이요? 나도 비밀의 수만이요? 비밀의 수만이요? 비밀의 수만이요? 비밀의 수만이요? 비밀의 수만이요? 자, 다음! 시민, 진지도... 좀 쉽게... 쉬운 것부터 시작하긴 하겠지요? 아니, 쉽게... 쉽게... 저부터 하겠습니다! 홍진! 봤지? 임금님기는? 방나귀기! 미녀와? 나... 나무군? 아... 아... 아닌가? 아니지? 아, 이런 걸 틀리면 어찌하니? 야, 성겨와! 아, 성겨와! 아, 성겨! 아, 미녀! 아...